హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను మీ శిరీష ఫ్రమ్ థ్యాంక్ యూ సిరీ ఛానల్. మరి ఈరోజు వీడియోలో ఏంటంటే మన రాజమండ్రిలో కొత్తగా ట్రైన్ రెస్టారెంట్ పెట్టారండి. దానికైతే మేము వెళ్ళాము. అది ఏ విధంగా ఉంటుంది అనేది ఈ వీడియోలో అయితే నేను మీకు పూర్తిగా చూపిస్తాను. ముందుగా ఈ రెస్టారెంట్ నేమ్ వచ్చేసి ట్రైన్ హౌస్ రెస్టారెంట్ అండి. ఇది ఎక్కడ అంటే రాజమండ్రిలో దాన్వాయిపేట దగ్గర నేత్ర ఐ కేర్ అని ఉంటుంది. ఆ హాస్పిటల్ పైన 3rd ఫ్లోర్లో ఉంటుందండి. 3rd ఫ్లోర్ ట్రైన్ హౌస్ రెస్టారెంట్. ఈ రెస్టారెంట్ టైం వచ్చేసి మార్నింగ్ 11:30 నుంచి 3:30 వరకు ఉంటుందండి. అలాగే నైట్ 6:30 నుంచి 10 o'clock వరకు ఉంటుంది. ఈ నేత్ర ఐ కేర్ హాస్పిటల్కి లెఫ్ట్ సైడ్న ఒక సైడ్ అన్నమాట, సైడ్లో లిఫ్ట్ ఉంటుంది. ఆ లిఫ్ట్ ఎక్కి 3rd ఫ్లోర్ వెళ్తే కనుక మనకి ఆ లిఫ్ట్ ఓపెన్ అవ్వగానే మనకి ఇలా కనిపిస్తుంది అనమాట. ఫస్ట్ చూడగానే ఎంట్రీలో మనకి ట్రైన్ అట్మాస్ఫియర్ కనిపిస్తుంది మొత్తం అంతా. ఇది ఎంట్రన్స్. అయితే ఇదంతా కూడా అంటే ఇటు సైడ్ నుంచి ఇటు సైడ్ వరకు కూడా మనకి ఓన్లీ ట్రైన్ లాగే కనిపిస్తుంది అనమాట. తర్వాత ఎంట్రన్స్ లోపలికి వెళ్ళగానే మనకి రిసెప్షన్ అనేది ఉంటుంది. చూస్తున్నారు కదా, ఇదంతా ట్రైన్ ఏ విధంగా ఉంటుందో సేమ్ అలాగే పెట్టారు మొత్తం అంతా కూడా. ఇదైతే రిసెప్షన్ దగ్గర ఏంటంటే మేము వెయిట్ చేసామండి. ఎందుకు అంటే అది అప్పటికే రెస్టారెంట్ అంతా ఫుల్ అయిపోయింది. మేము వెళ్ళేసరికి 1:30 ఆ టైంకి వెళ్ళాము. అదే కరెక్ట్ టైం కాబట్టి చాలామంది మాకంటే ముందే వెయిట్ చేస్తున్నారు. సో మేము కూడా వచ్చాం కాబట్టి వెయిట్ చేస్తున్నాము. ఈ రెస్టారెంట్ నేమే ట్రైన్ హౌస్ రెస్టారెంట్ కదండి, అందుకని ఈ రెస్టారెంట్లో ఉన్న వాల్స్ కానీ తర్వాత కొన్ని అక్కడక్కడ పెట్టిన డెకరేటివ్ ఐటమ్స్ కానీ ఇవన్నీ కూడా ట్రైన్కి సంబంధించిన వస్తువులతో రిలేటెడ్గా ఉన్నాయన్నమాట. మేము అలా కాసేపు కూర్చున్న తర్వాత ఈమైతే వచ్చారు. మా దగ్గరకు వచ్చి ఎంతమంది అండి ఏంటని డీటెయిల్ రాసుకున్నారు. అంటే ఏంటంటే లోపల వాళ్ళు కొంతమంది భోజనం చేసి వెళ్ళిపోయిన తర్వాత ఆ సిట్టింగ్ కెపాసిటీని బట్టి ముగ్గురైతే అదే తక్కువ మెంబర్స్ అయితే తొందరగా వాళ్ళని పంపిస్తారు. ఎక్కువ అనుకోండి మొత్తం టేబుల్ అంతా ఖాళీ అవ్వాలి కదా. సో అలాగ వీళ్ళు ఒక ఆర్డర్లో పంపిస్తున్నారు. మేమైతే ముగ్గురమేనండి, ఆదర్శ్, నేను, అలాగే మా సిస్టర్ వచ్చాము. మేము ముగ్గురమే కాబట్టి మేము వెనకాల వెళ్ళినా కానీ మమ్మల్ని అయితే ముందు పంపించేశారు. ఫస్ట్ మేము ఎంటర్ అయ్యి కూర్చోగానే ఒక అతను వచ్చి మాకు ఇన్స్ట్రక్షన్స్ ఇస్తున్నారు. ఏంటంటే ట్రైన్ ట్రాక్ ముట్టుకోకూడదని, ట్రైన్ ముట్టుకోవద్దని, అది వచ్చేటప్పుడు కానీ వెళ్ళేటప్పుడు కానీ టచ్ చేయకూడదని, ఫోటోలు అవి తీసుకోవచ్చు కానీ వాటిని అసలు ముట్టుకోకూడదు. అది కూడా పిల్లలు ఉన్నారు కాబట్టి వాళ్ళని కూడా జాగ్రత్తగా చూసుకోవాలని చెప్పేసి ముందుగానే మాకు చెప్పేసి అయితే వాళ్ళు వెళ్ళిపోయారు. మీరు చూస్తున్నారు కదా, మేమైతే లాస్ట్లో కూర్చున్నాము. ఒక కపుల్ కూర్చున్నారు, అక్కడ మమ్మల్ని కూర్చోబెట్టారనమాట. ఇది ఎలా ఉందంటే రెస్టారెంట్ ఒక హాల్లో ఉంది. ఆ హాల్లో ఇలా సిట్టింగ్ అరేంజ్ చేశారు. ఇటు సైడు అటు సైడు కూడా. ఇక్కడ కూడా 2 ట్రైన్లు ఉన్నాయన్నమాట. ఇటువైపు కంటే లెఫ్ట్ సైడ్ కూర్చున్న వాళ్ళకి ఒక ట్రైను, అలాగే రైట్ సైడ్ కూర్చున్న వాళ్ళకి ఒక ట్రైను సర్వ్ చేస్తూ ఉంటుంది. మీకు రాజమండ్రిలో ఈట్ అండ్ ప్లే రోబో రెస్టారెంట్ ఒక వీడియో పెట్టాను కదండి. వాటిలో ఎలా అయితే రోబోస్ మనకి ఫుడ్ సర్వ్ చేయడం అంటే ఏం లేదు, రోబోస్ ఫుడ్ తీసుకొచ్చి మన దగ్గరికి వస్తారు, మన టేబుల్ దగ్గరికి. అప్పుడు వీళ్ళు వచ్చి మనకి సేవ్ చేస్తారు. అలాగే ఇక్కడ కూడా ఏంటంటే ట్రైన్స్ వచ్చి మనకి ఫుడ్ తీసుకొస్తాయి, వీళ్ళైతే తీసి మనకి అరేంజ్ చేస్తారనమాట. సేమ్ అలానే ఉంటుంది. ఆ రోబో రెస్టారెంట్ వీడియో కూడా నేను వీడియో ఎండ్ కార్డ్లో ఇస్తాను. చూడకపోతే ఆ వీడియో చూడండి. ఒక రిక్వెస్ట్ అండి, ఎవరైనా కనుక మొదటిసారి నా ఛానల్ చూస్తున్నట్లయితే వీడియోస్ చూడండి, నచ్చితే కనుక నా ఛానల్ని లైక్ చేసి, షేర్ చేసి, కమెంట్ చేసి, అలాగే సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. పక్కనే ఉన్న బెల్ సింబల్ని కూడా క్లిక్ చేసినట్లయితే నేను ఎప్పుడు కొత్త వీడియో పోస్ట్ చేసినా మీకు నోటిఫికేషన్లు అయితే వస్తుంది. నేనైతే ఇక్కడ కూర్చున్న దగ్గర నుంచి ఫుడ్ కన్నా కూడా ట్రైన్ ఎప్పుడు వస్తుందా, ట్రైన్ ఫుడ్ ఎప్పుడు తీసుకొస్తుందా, వీడియో ఎప్పుడు తీద్దామా అని చెప్పేసి రెడీగా ఉన్నాను అన్నమాట. ఒకటేంటంటే నేను ఎక్స్పెక్ట్ చేసినంత అయితే లేదు. నేనేంటంటే సెపరేట్గా ఫ్యామిలీకి రూమ్స్ ఇలా ఎక్కువగా ఉంటాయేమో అని అనుకున్నాను. ఇక్కడ అంత ఏం లేదండి, ఒక హాల్లో ఉంది. ఆ హాల్లో అటు సైడ్ ఇటు సైడ్ కూర్చోబెట్టారు. మీకు లాస్ట్లో చూపిస్తాను, ఆ చివరకు వెళ్ళి కూడా తీసాను నేను వీడియో అయితే. అది కూడా మీకు చూపిస్తాను ఎండింగ్లో. స్కిప్ చేయకుండా అయితే వీడియో చూడండి. మా ముందు ఒక కపుల్ కూర్చున్నారని చెప్పాను కదా, వాళ్ళు ఆర్డర్ చేసుకున్న ఫుడ్ అది. ట్రైన్ అయితే వాళ్ళకి ముందు తీసుకొచ్చింది, తర్వాత మా ఫుడ్ అయితే తీసుకొచ్చింది. మేమైతే బిర్యానీ ఆర్డర్ చేసాము. ఈ ట్రైన్ వచ్చేటప్పుడు ఏంటంటే రియల్ ట్రైన్ ఎలా అయితే సౌండ్ వస్తుందో అదే సౌండ్ వస్తుందండి. ఎంతసేపు ఉంటే అంత బెస్ట్.
వీడియో ఒరిజినల్ వాయిస్ ఉంచుదాం అనుకున్నాను, కానీ ఒరిజినల్ వాయిస్లో ఏంటంటే ఈ రెస్టారెంట్లో సాంగ్స్ ప్లే చేశారు. ఆ సాంగ్స్ కూడా రికార్డ్ అయిపోయాయండి. అవి అలాగే ఉంచేస్తే మళ్ళీ ఛానల్కి కాపీరైట్ వచ్చే ప్రాబ్లం ఉంటుంది కాబట్టి అదైతే మ్యూట్ చేసేసాను. మరో విషయం ఏంటంటే ఈ ట్రైన్ వెళ్ళే ఆ ప్లాట్ఫామ్ ఉంది కదా, ఆ ప్లాట్ఫామ్ దగ్గర కొన్ని ప్లేసెస్ నేమ్స్ కూడా మెన్షన్ చేశారు. అంటే రియల్ ట్రైన్ ప్లాట్ఫామ్స్ దగ్గర ఎలా అయితే ఉంటాయో అలాగే ఇక్కడ కూడా ఏంటంటే జమ్మూ అని, హౌరా అని ఇలాగా కొన్ని ప్లేసెస్ నేమ్స్ అయితే రాసి ఎల్లో కలర్ బోర్డులో అలా పెట్టారు. మేము ఆర్డర్ చేసిన బిర్యానీ అయితే వచ్చేసింది. చికెన్ బిర్యానీ ఆర్డర్ చేసామండి, చికెన్ ఫ్రై పీస్ బిర్యానీ. ఈ బిర్యానీ టేస్ట్ అయితే చాలా బాగుందండి. ఎవరైనా కానీ నన్ను అడిగితే నేనైతే వెళ్ళమని చెప్తాను. ఫుడ్ టేస్ట్ ఉంది, అలాగే కాస్ట్ కూడా మరీ ఎక్కువేం కాదు. మిగిలిన రెస్టారెంట్లో ఎలా ఉంటాయో సేమ్ అలానే రీజనబుల్గానే ఉన్నాయి. మిగతా అవేమీ మేము ట్రై చేయలేదండి, ఓన్లీ బిర్యానీ అయితే ట్రై చేసాము. టేస్ట్ అయితే చాలా బాగుంది. బిర్యానీ ఫుల్గా తినేసాక నాకు ఇష్టమైన గోలీ సోడా అయితే ఆర్డర్ ఇచ్చుకున్నాను. గోలీ సోడా తాగేసాక అప్పుడు నాకు సాటిస్ఫాక్షన్గా అనిపించింది అనమాట. చాలా బాగుంది. ఇంకా చూస్తున్నారు కదా, నేను ఇది తీసుకున్నాను, ఈ గోలీ సోడా అయితే తీసుకున్నాను.